ศีลกั๋น สวดมนต์กั๋น วันพูกกั๋นวันพระ ไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้า พัชรกิติยาภา ตั้งอกตั้งใจ๋เน่อ ศรัทธาญาติโยมเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปัคคะโห ตุ สุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมันโต สิกิสสะปิ นะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะ ปะมัตถิโน โกณากัมมะนัสสะ นะมัตถุ พราหมณัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะติ อังคีรสสะสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเตเสสิ สัพพะทุกขาปะนุททะนัง เย จะปิ นิพพุตตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สะมะทัคคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณะนัมปิ มะเหสินัง มัคคา อัตตะกิเลสาวะ ปัตตานุปปะติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นอาตมาภาพ ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ให้พระองค์ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุบอกตักเตือน ว่าภาคเหนือเฮาเนี้ย บ่ว่าจังหวัดใด ก็จะเจอฝน เจอลม เจอลูกเห็บอยู่ บางตี้บางแห่งก็เจอละ บางอำเภอก็โดนละ นับตั้งแต่เมื่อตะวามาจนถึงปัจจุบัน แถวบริเวณใกล้วัดหนองตอง วัดหนองตอง บ่มีรายงานฝนตก ลมก็อยู่ต๋ามปกติ แต่อากาศอบอ้าวฮ้อนมากๆ 39 องศา ต๋อนกลางวันตะวา ปัจจุบันนี้ก็ 18 องศา เมื่อเจ๊ามาเถิงหนาวอ๊อดๆ ลอ อยู่ในห้องก็ยังเย็นอยู่ ลงไปก๋างลานวัดเย็นเข้าไปได้ ฉะนั้นญาติโยมต้านตังหลาย อันนี้เป๋นเรื่องดินฟ้าอากาศ เป๋นเรื่องธรรมชาติ เฮาบ่สามารถตี้จะไปก๋ำหนดกฎเกณฑ์ได้ ย้ายได้ สั่งหยุดได้ นอกจากเตรียมพร้อม ตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี้ย เมื่อเจ๊าเมื่อตอนก็บ่ไปไหน เมื่อค่ำเมื่อคืนก็บ่ไปไหน วันนี้นะ ทุ่มปื้นปะกั๋นตี้วัดถาวรธรรม บ้านเบ้อ ตำบลสันผักหวาน อำเภอหางดง เจียงใหม่ ทุ่มเน่อ ทุ่มปะกั๋นตี้หั้น ตี้วัดถาวรธรรม แฟนพันธุ์แท้ไปเน่อ ญาติโยมตังหลาย ตะวาก็ได้ปบได้ปะญาติโยมหลายหมู่หลายคณะ เป๋นต้นว่าตังผู้กำกับ ลากลับไปประจ๋ำตำแหน่งตี้สถานีตำรวจจ๊างเผือก มาตำแหน่งเป๋นผู้กำกับ แล้วก็ต้องขออนุโมทนา ต่อญาติต่อโยมทุกท่านทุกคน ตี้ได้ร่วมจิตร่วมใจ๋กั๋น นะ ร่วมจิตร่วมใจ๋กั๋น ในก๋านพัฒนาสถานตี้ ศึกษาธรรมปฏิบัติธรรม ตี้จะมีงานวันตี้ 20 เดือนเมษายน 2568 ต้องขออนุโมทนาขอบใจ๋ต่อท่านตังหลาย ได้เสียสละโอกาสเวลาอันมีค่าของต้าน ายได้ไปร่วมกั๋น อนุโมทนาต่อป้อน้อยสง่าเน่อ แม่วนิดา กับลูกเต้าหลานเหลน บ้านปากกายอน อำเภอแม่วาง จังหวัดเจียงใหม่ เปิ้นจะไปทำบุญถวายขันข้าวอยู่ตลอดเวลา เป๋นประจ๋ำทุกวันจันทร์เว้นจันทร์ก้า อนุโมทนาต่อป้อน้อยสง่า ยังได้ร่วมเป๋นเจ้าภาพ ถวายปัจจัยไทยทาน อันนี้ป้อน้อยเปิ้นถามมา ว่าตุ๊ลุงจะตานนะ มีถวายปัจจัยไทยทาน แก่พระสงฆ์กี่ชุด ชุดละเต้าหื้อ อันนี้ตุ๊เจ้าบ่ได้บอก แต่เปิ้นถาม ก็ประมาณ 20 กว่าต๋น ชุดละประมาณนะ 1,500 ก๋องบุญ 1,500 ก๋องบุญ ป้อน้อยเปิ้นก็ฮับไปสองสังนี่แหละเนาะ เออ ขออนุโมทนาเป๋นอย่างมากเน่อ ญาติโยมใผจะทำร่วมก็ได้ เสริมสร้างบารมีกั๋นกับอาตมาภาพก็ได้นะ 1,500 ก๋องบุญ เอาถ้ามีไปจ้วยก็จะดีนะ พัดลมติดตี้วิหารนอกอั้นลืมไปอะ ได้ติดพัดลมอะ ตั๋วเต้าหื้อบ่ฮู้นะ ดูเหมือน 1,800 ก๋องบุญนะ ตี้เขาว่านะ ต้องก๋านอยู่แปดตั๋วก่อน ยังมีเจ้าศรัทธาเตื้อเนาะ สร้างไปเต๊อะ บุญกุศลญาติโยมมันถึงบ่เสียหลาย สร้างไปต๋ามอัตภาพของตั๋วเอง มีน้อยก็สร้างน้อย มีนักก็สร้างไป เฮาได้กิ๋นได้อยู่ตึงวันก็เพราะตั๋วเฮา เพราะเหตุใดญาติโยม เพราะเฮาเป๋นคนมีศีล เป๋นคนมีธรรม เฮาได้สร้างสิ่งดีๆ ไว้กับชีวิตตั๋วเอง เฮาได้ทำบุญสุนทานรักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนา เฮามีหลักธรรมอยู่ในจิตในใจ๋ ได้ประกอบอาชีพ ว่าก๋านเกษตร ก๋านค้า ก๋านขาย หรือว่าเป๋นข้าราชการก็ต๋าม ได้ทำงานอยู่ในต๋ำแหน่งหน้าตี้ใดก็ต๋าม เฮาก็ต้องมีศีลมีธรรมนะเนาะ เพราะศีลธรรมจะดลบันดาลเป๋นบุญเป๋นกุศลนะ เป๋นบุญกุศล ก็อย่างญาติโยมปฏิบัติต๋ามธรรมะเนี่ย อุฏฐานะสัมปทาเนี่ย หมั่นเนี่ย คนหมั่นเนี่ย มันถึงบ่อด มันถึงบ่กั้น มันถึงบ่อยาก บ่อดกั้นอยาก สิ่งใดตี้เฮาทำ เฮาก็ได้สิ่งนั้น เฮาค้าเฮาขาย มันก็จะได้สามารถสร้างฐานะหื้อแก่ตั๋วเองได้ ขนาดเปิ้นก๊าหมาพันธุ์ได้เปิ้นยังรวย ก็ตั้งอยู่ในศีลในธรรมนั่นนะ ประกอบอาชีพในตางสุจริต ไปคดไปโลภไปโกงเอาของใผ แม้แต่เป๋นข้าราชการทำงานในต๋ำแหน่งใด จะเป๋นเพศใดหญิงจายก็ต๋าม เป๋นตุ๊เจ้าเป๋นนักบวชก็ต๋าม ถ้าหมั่นรักษาศีลนะ มีธรรมะอยู่ในใจ๋ ตึงอด ตึงกั้น ตึงอยาก ตุ๊เจ้าก็บ่อดกั้นอยาก ปฏิบัติต๋ามหน้าตี้กิจของสงฆ์ บิณฑบาตกา สวดโยโกหงกา เผยแผ่ธรรมกา ปฏิบัติต๋ามธรรม ในสมถะวิปัสสนากรรมฐานกา บ่ได้กั๋วอด บ่ได้กั๋วกั้นกั๋วอยาก มันจึงมีมา เพราะอันนั้นแหละ เป๋นพลังแห่งบารมีธรรม อย่างครูบาอาจ๋ารย์มหาเถระหลายต๋นหลายองค์ านก็มีศีลมีธรรม ท่านก็อยู่ได้ ถ้าขาดศีลธรรมเมื่อใด ความบรรลัยเกิดขึ้นเมื่ออั้น ความหายนะเกิดขึ้นเมื่ออั้น แต่ทุกคนเนี่ยตี้เกิดมาเป๋นสัตว์ในโลกเนี่ย ประก๋านสำคัญสัตว์มนุษย์ อันว่าบ่ผิดพลาดมันตึงมี มันตึงพลาด พลาดน้อย พลาดนัก ถ้ามันพลาดอย่าไปมันพลาดซ้ำ ต้องแก้ไข บ่ใจ้แก้ตั๋ว เพราะว่ามันบ่ดีก็แก้ไขเหีย ทำดีเหีย แล้วขอฝากกับญาติกับโยมตวย ตุ๊เจ้าพระสงฆ์องค์เจ้าตวย บางอย่างก็บ่ดี ต้องไปซ้ำเติมกั๋น ในสิ่งตี้คนนั้นคนนี้ผิดพลาด ควรเฮาจะหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น มีเมตตาธรรมต่อกั๋น มีความปรารถนาดีต่อกั๋น มีความฮักต่อกั๋น ก็มันพลาดไปแล้ว แก้ไขสิ่งตี้พลาดตึงบ่ได้ แต่แก้ได้คือจะไม่ทำต่อไป ฉะนั้น บ่ว่าคฤหัสถ์ บ่ว่าบรรพชิต ขอฝากไว้ ถ้ามีธรรมะเนี่ยมันเดือดร้อน ถ้ามีศีลมีธรรมตึงบ่เดือดร้อน ถ้ามีความขยันก็มันตึงรวย แล้วก็ฮู้จักเก็บ ฮู้จักฮักษา ภาษาพระว่าอารักขสัมปทา ถึงพร้อมด้วยก๋านฮักษา บ่ว่าต๋ำแหน่งหน้าตี้ก๋านงานใดๆ ก็ต๋าม จะไปทุจริต ถ้าทุจริตมันก็ผิดธรรมผิดศีล เนี่ยจึงบอกว่าถ้ามีศีลมีธรรมมันดีทุกอย่าง มันจะบ่ทุจริต มีก็เก็บฮักษา เอาไว้กิ๋น เอาไว้ใจ๊ เอาไว้ตาน เอาไว้ทำสิ่งตี้เป๋นสาธารณประโยชน์ เอาไว้เมื่อตั๋วต๋าย เมื่อตั๋วเจ็บ คนฉลาดเปิ้นจะกึ๊ดอย่างนั้น ใจ้เก็บ เก็บ เก็บ ต๋ายไปละทิ้งไว้อะ บ่ได้ทำอะหยังสักอย่าง ญาติโยม คนฮู้จักเก็บ ฮู้จักฮักษา ฮู้จักจก ฮู้จักจ่าย ฮู้จักกิ๋น ฮู้จักตานมันดี นะ มันก๋ำจัดความตระหนี่ขี้เหนียว ก๋ำจัดความโลภ ความโกรธ ความหลงได้ ถ้าคนเฮาต๋ายแล้ว ได้บ่ตวยสักอย่าง ขนาดเอาใส่กระเป๋าเตียว กระเป๋าเสื้อก็ยังจกออกเนี่ย อยู่ในปาก บางตี้นี่เอาสตางค์ยัดปากศพ คนยังควัดออกมาอยู่นะ เออ แม่ขอเน่อ ป้อขอเน่อ เออ ญาติโยมตังหลาย เก็บ ต้องฮู้จักเก็บ ใจ๊จักใจ๊ สิ่งเหล่านี้มันมีมาได้เพราะความขยัน เพราะก๋านฮู้จักเก็บ ฮู้จักฮักษา ฮู้จักคบคนใดควรคบ คนใดบ่ควรคบ คนบ่ดีก็หลีกเหีย ก็มันบ่ดีอะ อย่าไปคบมันอะหยัง ถ้าคบก็มีตางฉิบหายวายวอดเดือดร้อน เกิดความหายนะ ความเสื่อมเสียขึ้น มีแล้วก็ฮู้จักจก ฮู้จักจ่าย จะไปสุรุ่ยสุร่าย ทำหยังจะไปเกินตั๋ว เยียะหยังหื้อปอประมาณ ปอทำได้ นะ ปอทำได้ บ่เดือดร้อน ทำไป อันนี้ตุ๊เจ้าฝากไว้กับญาติกับโยมเน่อ บ่ลืมเน่อ บื้นปะกั๋นเน่อ ตี้วัดบ้านเบ้อนะ วันตี้ 20 เมษา จะตานตี้นอกปู้นเน่อ มีโอกาสเวลาไปร่วมกั๋นเน่อ ป้อออกแม่ออก เอาละ อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ทุกท่านทุกคน พบกั๋นใหม่โอกาสหน้า เจริญพร